들려요? 말하는 거 들려요? 말하는 거 다 들리세요? 제가 10초 잠깐 기다릴게요. 말하는 게 일단 들리는지 아닌지만 제가 확인을 하면 제목대로 그냥 바로 갑니다. 제가 무슨 저기 고퀄리티 그런 걸 쓰는 게 아니고 그냥 저기 뭐지? 그냥 주는 거 있죠. 그냥 핸드폰 사면 주는 거. 저는 그냥 그걸 마이크로 쓰는 사람이기 때문에 작게 들리는 거는 어떻게 솔직히 제가 못 해드리고요. 그냥 그러니까 이제 좀 집중해서 들으실 수 있으면 오늘 제가 방송을 갑자기 킨 이유가 제가 방금 전에 올킬 하는 영상 올려놓고 제가 다시 보니까 막판 두 개를 제가 화면을 가린 채로 그냥 혼자 그냥 깨고 말았더라고요. 그래서 다른 거 없어요. 오늘은 확실하게 다 보여드립니다. 지금 제 다크 엘릭서 1700 보이시죠? 나 저거 다 쓰기 전에 상대 클랜 격파한다 오늘. 오늘 그러려고 하는 거예요. 그것만 보여드려요. 그게 목표예요. 자, 그럼 준비되셨습니까? 그래서 뭐 영상이 뭐 특별히 더 재미가 난다거나 아니거나 뭐 저는 재미있는 영상을 보여드리는 게 오늘 지금 이거 하는 목표는 아니에요. 목표는 아니기 때문에 말씀드렸다시피 올킬 도전으로 갑니다. 올킬 도전. 자, 채팅은 미리 말씀드리지만 제가 다 못 보기 때문에 그냥 클랜 태그 좀 주세요 까지는 좀 해드릴게요. 보이세요? 클랜 태그 제가 한번 써드릴게요. 봅시다. SR 뭐였는데요, 내게? SR X 4 X TT I 싸우려면 오일이 지금 1500은 갖고 있어야 올킬이 가능할 거 아니에요. 근데 지난번에 하니까 다크 헬릭스 채우는 것 때문에 막 왔다 갔다 하고 제가 그것 때문에 화면을 가린 게 내가 그냥 걸려. 그래서 그냥 한 방에 가려고 지금 제 랭킹 점수 보이시죠? 2382 자랑하려고 하는 게 아니라 제가 그동안은 계속 낮추다가 오늘 저기 뭐지 어제 오늘 사이에 그냥 좀 제대로 좀 싸웠어요. 여러분들은 모르시지만 뭐 영상으로 어떻게 기록으로도 안 남겼습니다만 제가 전세계 10위 안에 들어갔다가 또 자고 일어나서 지금 깎인 겁니다. 그러면 자 이제 얘기 다 끝났고 갑니다. 뭐하러? 상대 클랜 하나 깨부시러. 물론 실패할 수도 있고 난 모르지. 그냥 갈 거야. 클랜전 시작하고 바로 들어갑니다. 저는 상대편 마스터부터 튄다. 제 탱크는 지난번하고 똑같이 뭘로 합니까? 그냥 궁극기로 갑니다. 왜냐하면 얘가 나한테 제일 편하니까. 왔니? 왔구나. 뭐 이것저것 많이 달아놨네? 어설프게? 제가 말씀드렸다시피 지금 이 탱크 주력으로 쓰는 무기가 곡사포잖아요. 곡사포로 근접전을 하겠다 말씀드렸죠. 등치는 조그맣게 하는 게 더 나아요. 지금 보니까 곡사포를 앞에 달았고 뒤에 슈퍼탱크포도 달아놓은 것 같은데 뭐 기관총도 보이고요. 그래갖고 포를 이것저것 이렇게 해 둔 것 같은데 이거는 근접전을 염두에 두고 싸운 설계라고 보기에는 조금 아쉽네요. 상대 탱크 평가를 하자면 상대 탱크는 지금
차라리 이럴 거면 갖고 있는 포인트 전부 다 그냥 곡사포, 소형 곡사포로 때려서 다 모아놓는 게 화력 더 세요. 집중할 수 있는 화력은 더 세요. 어차피 근접인데 슈퍼탱크포 써서 사정거리 조금 더 긴 거를 둘 필요는 없죠. 그쵸? 그래서 근접으로 갈 거면 아예 스파이크 이하 그냥 완전 진짜 근접 무기 쓰던가, 그게 아니면 화염방사기, 그거보다는 내가 좀 공간을 두고 싸우고 싶다, 소형 곡사포, 그거보다 더 긴 거는 의미 없어요. 거기까지 하고 일단 손쉽게 1승 챙겼기 때문에 또 두 번째로 갑니다. 이런 게 더 나아요. 이런 게 굳이 얘기하자면 지금 방금 전에 싸웠던 상대 클랜 1위 하고 있는 저기 뭐지 설계보다 근접전으로 하려 그러면 이렇게 작고 컴팩트하게 하는 게 훨씬 더 좋습니다. 덜 맞잖아요. 물론 뭐 내가 이기겠지만 내가 이기겠지만 그러니까 덜 맞기 때문에 때리는 내 입장에서도 이제 조절을 살살 해야 되잖아요. 그쵸? 오래 버틴다고요 얘가. 그리고 이 친구는 작게 파고 들어가는 거 대신에 또 어떤 설계까지 겹쳤느냐, 안 보이냐, 안 보여도 체력바 깎이는 것만 갖고 이렇게 그냥 싸워요. 저는 가끔 화면이 이렇게 잡힐 때가 있는데 그냥 싸워요. 어디 갔니? 어디 갔니? 그냥 왔다 갔다 하다 보면 알아서 때리더라고. 또 이겼죠? 너무 싱거운가요? 또 한번 잠깐 기다릴까? 너무 싱거워요? 너무 싱겁게 이기나? 잠깐만 말씀을 드리자면 두 번째 탱크가 근접전으로 하기에는 더 좋은 거예요. 근접전으로 하기에도 더 좋고요. 그리고 살짝 말씀드리자면 두 번째 탱크는 날탱 있죠. 날라서 뒤로 덤비는 것도 한번 막을 수 있게, 그죠? 화방도 뒤쪽으로 달아놨고 스파이크도 뒤에 끼워놨잖아요. 그러니까 저분은 좀 당한 거야. 그리고 다시 세 번째로 갑니다. 세 번째 도전. 골드네? 세 번째도. 나도 골드야. 이분도 마찬가지죠. 여기는 보병사단인가? 왜 전부 다 땅 파기 설계가 돼 있지? 이 클랜에서는 이런 게 유행인가 봐요. 그쵸? 두 번째랑 세 번째는 기본적인 컨셉이라고 말씀드려야 되나? 프레임이라고 해야 되나? 비슷하죠, 그죠? 밑으로 파고드는 공격. 더하기 날탱 뒤로 넘어오는 거를 막기 위해서 뒤에다가 하나 더, 그러니까 화염방사기 뒤로 달아놓은 것까지. 이거는 뭐 특별히 제가 더 코멘트를 할 거는 없고 앞에 거랑 비슷하다. 이런 설계가 너 다 아시겠지만 상대가 포탑형으로 지금 싸움으로 걸어왔을 때는 저런 설계가 굉장히 무섭습니다. 그냥 쉽게 그냥 뚫고 그냥 들어가면 끝나요. 그러니까 상대를 쓰러뜨리면 끝나요. 그래서 지금 현재 3회 누구야? 클랜전 열자마자 우리 편도 하고 있네? 누구야? 이영성님, 화이팅! 우리 편은 이겨야 돼. 그리고 이제 밑으로는 실버네. 실버를 무시하겠다는 건 아니고요. 전반적인 점수가 좀 그렇잖아요. 요것도 뭐야? 자, 일단 뜨고 일단 띄웠어. 어디갔니? 요거는 제가 요거 일단은 깨고 나서 말씀을 드릴게요. 요거는 뭐 하자는 거지? 남는 저기 로켓 포인트하고 뭐 몇 개 포인트를, 이거는 특별한 의미가 있는 것 같지는 않고 방어용으로 앞에 달아. 그러니까 이거 공격용이구나. 공격할 때 왜 날아가서 한 방 때릴 수 있는 설계가 추가가 되어 있네요. 전체적인 프레임은 비슷합니다. 근데 기관총 하나 지금 대각선으로 쏘이는 거 보이셨어요? 기관총 하나 대각선으로 쓴 장면이 한번 나왔는데 보셨어요? 자, 요거는 제 얘기를 잠깐 할게요. 폭격기 쓸 때 요것만 진짜 제 데크로 가갖고 하나 보여드릴게요. 폭격기 쓰실 때 이거 상승할 때, 올라갈 때 좌우 흔들지 마세요. 그러면 천장에 이렇게 닿았을 때 바운스 되는 거 보이시죠? 흔들려요.
세게 흔들릴 수 있기 때문에 폭격기 만약에 쓰실 거면은요, 올라가는, 수직으로 올라가는 거는 바로 그대로 올라가 놓고 좌우 조정은 그 다음부터 하시는 게 더 나아요. 안 그러면 흔들려요. 저도 지금 아까 시작할 때 살짝 흔들렸었죠, 그죠? 그래서 그런 거 말씀드리고 싶고, 그거 말고 잠깐 아까 상대 탱크 말씀드리고 싶은 거는 뭐냐면, 저분도 마찬가지예요. 본인이 공격하는 탱크는 이제 밑바닥으로 파고드는 걸 기본 설계를 했는데, 날탱이나 뭐 다른 거 있기 때문에, 그죠? 직진으로 앞으로만 쏘는 게 아니라 대각 위로도 공격할 수 있게 저렇게 달아놨죠. 저게 왜 좋으냐면 나중에 그 공격할 수 있는 무기 포인트가 늘어났을 때 저렇게 대각 윗방향으로 좀 쏘는 것도 이렇게 저기 달아두면 상대방이 포탑이나 날탱이나로 들어왔을 때 한 방 정도는 분명히 막아요. 그 정도 말씀을 드리고, 또 다시 엔탈님 저 클렌전이 안 돼요. 안 되겠죠. 오신 분 이거 뭐야 이거 뭐냐, 죄송하지만 아이디를 루트를 쓰셨는데, 이분, 이거, 님 들어오기 전에 클렌전이 시작한 거기 때문에 될 수가 없겠죠, 그죠? 여기까지만 하고, 또 내려갑니다. 어디 갔냐? 21? 21 왜? 나이가 21살이야? 뭐야! 가끔 이렇게 그 방어용 경납고에 탱크 설치하는 걸 까먹는 분이 있는데, 이러면 저는 다 필요 없고 공짜로 1승 먹는 거예요, 그냥. 더 얘기할 게 없죠. 자, 저기 데크 3개인데 이 방어용 경납고로 지정하는 거 있잖아요, 이거. 여기에 아무 탱크도 없으면 저런 결과가 나올 수도 있습니다. 자, 또 한번 갑니다. 어떠냐? 브리디님 붙어봅시다. 그죠? 저렇게 하는 게 저한테 제일 위험한 설계죠, 그죠? 천장에 붙어서 가는데 저 정도 높이면 천장까지 때리거든요. 요것만 살짝 타이밍 잘 맞춰서 이렇게 들어가면 돼요. 뭐 위험하다 어렵다 해놓고 너무 쉽게 파고드는 거 아니었는데, 지금 포가 위에 상부에 있기는 한데 흔들리잖아요, 위아래로. 그러니까 흔들 할 때 그 타이밍 봐서 지금처럼 저렇게 싹 들어가면 끝나요. 물론 이제 잘난 척은 아니고요. 지난번에도 한번 말씀드렸다시피 이 궁극계 폭격기라고 이름 붙인 제 탱크를 제가 오랫동안 썼기 때문에, 그러니까 좀 손쉽게 이렇게 휙 들어가요. 그러니까 타이밍 맞추는 거 이렇게 여러 개 해요. 건빵마마 또 던지는 거, 이거 제가 여러 번 말씀드리지만 요렇게 지금처럼, 지금 보여드린 장면 잘 기억해 주세요. 지금처럼 탱크 경납고를 한번 바꿨다가 제자리로 돌아오면 이게 뒤로 날리는 이런 거에 영향 안 받고 할 수 있어요. 그리고 지금처럼 이렇게 투석기 쓰는 거는 사실은 저 같은 폭격이 아니라도 그 날탱 가지고 들어가면 뭐 솔직히 저거는 더 이상 큰 의미 없죠. 오히려 손해예요. 차라리 전면전으로 한번 붙어보는 게 낫지, 훨씬 더 허망하게 1패를 얻죠, 그죠? 그리고 나서 어디 갔니? 자, 뭐라고 읽어야 되냐? 왜 한문이야? 나는 영어는 자신 있는데 한문은 자신 없어. 여기도 마찬가지예요. 여기도 마찬가지로 밑으로 파고드는 돌격형 설계를 기본으로 갖고 있고, 이거 좋네요. 이거 이게 제가 왜 이렇게 좋다라고 말씀을 드리는지는 일단 이겨놓고 설명드릴게요. 이겨놓고. 나도 이겨야 될 거 아니야, 일단. 목표는 올킬 도전이거든. 올킬 할 거야. 올킬 할 거야. 와. 괜찮아. 암호가 많이 부족하네. 이분 레벨이 어떻게 되는지 모르겠는데, 암호를 너무 적게 달았는데, 내가 봤을 때는. 이분은 제가 보고 싶은데, 클렌저는 그죠? 영상 저장 뭐 이런 게 안 돼서, 처음에 제가 이거 클렌전 처음 딱 시작할 때 첫 탱크 기억하세요? 첫 탱크?
첫 탱크 제가 딱 나오자마자 그런 얘기 했죠. 돌격형은 등치를 좀 낮게 깔아두는 게 좋고, 무기는 완전 근접형 쓸 거 아니면 고폭탄으로 몰아두는 게 더 낫다라고 말씀드린 거 기억나세요? 이분 딱 그대로 했잖아요, 지금. 그쵸? 지금 방금 전에 쓴 탱크 같은 경우에는 그냥 올 곡사포, 그러니까 소형 곡사포, 그거 해놓고, 뭐지? 낮게 깔아가는 것도. 근데 삼각형으로 된 아머를 쓰지 말고 저 같으면 그 조그만 거 있죠. 그 네모난 조그만 거나 아니면 그거 지금의 삼각형 그거보다 또 좀 작은 거 있죠. 그게 그냥 더 나을 것 같아요. 그러니까 그렇게 해서 아머 작업을 좀 앞으로 좀 탄탄하게 하면 조금 더 낫지 않을까 생각합니다. 어디 갔니? 엄마야? 엄마야? 이거는 한국분이 그냥 발음 나는 대로 이렇게 닉을 붙이신 것 같은데 도전하겠습니다. 어우 어우 제가 뭐라고 해야 돼? 이거는 이제는 이 지금에 와서는 참 오래된 얘기지만 저런 식으로 방어하는 거 처음 나왔을 때 얼마나 무서웠는지 모르실 거예요, 진짜. 저렇게 완전 아래쪽에 아머 전면에 이렇게 막아놓고 그리고 완전 올 기관총. 저도 한번 영상에서 보여줘요. 저 기관총만 가지고 아예 게임 끝내는 거. 근데 지금은 요게 소용이 없는 게 요거는 설명을 조금 드릴게요. 설명을. 여러분 그 기관총이요. 한번 업데이트 패치하면서 바뀌었어요. 어떻게 바뀌었냐면 뭐 어떻게 보여줘야 되지 이거? 일로 들어가서 잠깐 없앴다가 보여드릴게요. 옛날에는요. 그러니까 업데이트 패치하면서 실제로 바뀐 게 뭐냐면 기관총이 쏘면 여러분 기관총이 쏘면은요 화면에 안 보여도 공격이 가능했었어요. 네, 안녕하세요. 새로 오신 분 안녕하세요. 그 옛날에는 기관총이요 쏘면 화면에 안 보이는 저쪽 끝에까지 때렸어요. 그게 무슨 얘기냐면 내가 기관총을 달아놓고 있으면 어떻게 돼요? 상대방은 그러니까 시작하면서부터 맞으면서 시작을 해요. 맞으면서. 그래서 어떻게 가더라도 그러니까 내 포가 상대방한테 닿을 때까지 나는 맞으면서 걸어갔었어야 돼요. 그래서 그 기관총을 이렇게 밑에다가 완전히 박아놓고 몰빵을 때려버리면 그죠? 바퀴하고 아래쪽이 그냥 싹 날아가잖아요. 그렇기 때문에 이 기관총이 되게 무서웠었어요. 근데 업데이트가 되면서 혹시 모르시는 분들이 있을지 모르겠는데 기관총이 더 이상 화면에 안 보이는 탱크까지는 공격을 못하게 바뀌었어요. 이해가 가시나요? 그래서 기관총이 옛날에는 방금 전에 본 설계처럼 저렇게 해두면 그냥 가다가 맞아서 그냥 자기가 그냥 꼬꾸라지고 말았는데 요즘에는 그 화면에 보여야 공격이 가능해요. 그래서 사정거리를 좀 줄여놨다. 그래서 지금은 예전과 같은 그런 위력은 좀 안 나와요. 제가 이걸로 지금 주력으로 싸우고 있죠. 약속 드린 대로 이 탱크 하나로 상대 클랜 하나 부십니다, 오늘. 가자. 가자. 나 몇 개 남은 거야, 지금. 자, 여러분, 6번만 더 싸우면 돼요. 댄디 보이. 스펠링 틀렸잖아. Y인데 I라고 쓰면 어떻게 해. 자, 저런 설계를 한번 봐주세요. 이분은 지금 무슨 생각을 하고 만든 건가요? 아래쪽 맞고 위에서 때리겠다라는 거죠, 그죠? 방어형 설계치고는 이건 아랫부분이 너무 약하죠. 그죠? 아랫부분이 이거는 너무 약해서 밑으로 뚫고 들어가도 충분히 이거는 막혀요. 그래서 어차피 방어가 너무 심검게 이겼나? 나? 몇 초 걸린 거야 나 이거 깨는데? 20초 걸렸나 내가 지금? 아무튼 지금 어떤 식으로 방어를 하더라도 어차피 방어는 막혀요. 왜냐하면 공격하는 나는 탱크 한
그죠? 탱크 3개, 경락고가 3개니까 셋 중에 하나 골라서 싸울 수가 있는데, 방어는 그렇게 종류를 못 바꾸잖아요. 그래서 그냥 하나를 선택하게 돼 있는데, 지금 저분 설계한 거는, 밑에가 너무 약해요. 그러니까 밑을 좀 단단히 해놓고 위로 올렸으면 괜찮을지 모르겠는데, 그 포를 원하는 높이 적어 올리겠다고 아래쪽을 너무 부실하게 하셨다는 생각이 조금 드네요. 그 정도 안내를 해드리면서 또 갈게요. 요런 거 좋죠. 요런 거. 지금과 같은 거. 제가 가능하면 다른 탱크, 제 다른 설계로도 좀 싸우는 거를 보여드리고 싶은데, 오늘은 제가 약속을 걸고 한 거니까 원 탱크 올킬, 원 탱크 올킬이 목표니까 싸우는 장면은 좀 지루하시더라도 일단은 깨는 건 그냥 저도 계속 이걸로 할게요. 어디 갔니? 내 탱크 어디 갔니? 여기 있구나. 저게 말이 탱크지. 이게 탱크야, 이게? 폭격기지? 그, 포탑형으로 저렇게 설계를 하면, 제가 그러니까 리플레이로 어떻게 좀 하고 싶은데, 지금 그거는 못하겠고, 포탑으로 하면, 제가 다른 설계도 리뷰할 때도 많이 말씀드렸습니다만, 공격을 할 때는 본인이 못 느껴요. 왜냐하면 내가 인공지능을 상대를 하니까. 근데 곡사포는요, 포탑형으로는요, 사정거리가 짧습니다. 거꾸로 생각을 해주세요. 근접전에서는 소형 곡사포를 제가 굉장히 칭찬을 했잖아요. 근데 반대로 포탑형으로 가는데 주력 무기, 주력 화기를 저렇게 곡사포를 쓰면 오히려 상당히 짧아요. 그러니까 같은 높이로 놓고 봤을 때 그냥 연장포는 둘이 이렇게 비슷한데 일반 탱크포나 지금 나와 있는 슈퍼탱크포 그리고 로켓포 있죠. 그걸로 그냥 원거리에서 계속 포성전을 하면 100% 밀립니다, 여러분. 아무리 소형곡사포가 그 무기 포인트 1 먹고 그만큼 때문에 많이 쏠 수 있으니까 막을 수 있지 않겠느냐 하는데, 그건 어디까지나 여러분 막는 거잖아요, 그죠? 그건 어디까지나 막는 거기 때문에 밀려요. 그런 정도의 코멘트를 드리면서 또 가야지. 나 몇 개 남은 거야. 이것도 마찬가지죠. 같은 말씀을 드릴게요. 연장포도 저렇게 올려놓고 쏘면 괜찮죠? 내가 저걸 조종을 하면서 싸울 때는 괜찮죠. 맞아요. 근데 짧아요. 그러니까 내가 왜 어차피 이분 지금 설계를 보세요. 포성전을 하겠다는 거잖아요. 포탑형으로 싸우겠다는 거잖아요. 그럴 때는 원거리가 짱이죠. 일단 거리가 확보가 돼야 싸울 거 아니에요. 멀리서 때려야 될 거 아니야, 내가. 그러니까 그게 좀 부족해요. 근데 보통은 그 일반포로 이제 시작을 한 다음에 보통은 소형곡사포 아니면 연장포가 막 굉장히 좋게 느껴져요. 그리고 실제로 효율도 좋은 건 맞는데, 뭐라고 해야 되지? 그러니까 그 빈틈이 있다라는 거예요, 분명히. 그렇게 하고 이 뒤부터는 부시러 가야지, 부시러 가야지. 왜 노래가 나오지? 미쳤나봐나. 내가 미쳤다는 걸 세상 사람들이 알까? 모르겠지? 이러면서 하고 있어, 이러면서. 토요일날 아침부터. 아이고, 왜냐면 이거는 코멘트를 드릴 게 크게 없죠, 그죠? 제가 그냥 보기에도. 그, 이상하게 생각하지 마세요, 여러분. 제가 무슨 상대 만들어 놓은 거 내 이겼다고 무시하고 막 이러려고 하는 게 아니라, 방어 설계는 괜찮은 것 같아요. 방어 설계. 그러니까 가지고 있는 포인트 대비 방어를 위한 설계는 잘 하셨어요. 그러니까 보통은 탱크 만들 때 보여드릴까요? 다른 걸 좀? 아니다. 그냥 말로 해야겠네. 보통은 탱크 만들 때 아머 작업을 전체적으로 다 고르게 다 붙여주려고 하는데, 그럴 필요 없다라는 말씀 제가 여러 번 드렸죠. 그죠? 어차피 두드려 맞는 건 전면이잖아요. 전면하고 하부잖아요. 그러니까 이분이 뒤쪽으로는 프레임이 다 보이는데도 앞에다가 아머를 해준 거는 그 계산하셨다는 거고,
대신에 이제 아래쪽이 좀 약해 보이긴 했었고요. 나머지는 뭐 그건 것 같아요. 그 소형 곡사포를 주력으로 쓰면 그러니까 팡팡 막 한 번 확 밀어치는 그러니까 시원한 맛은 있거든요. 그게 이영석 화이팅! 이영석님 화이팅! 13 나하고 똑같아. 나하고 같이 시작을 했나 이분? 아이고 이번에는 그냥 아주 노멀한 탱크 같은 모습이죠. 그죠? 네, 그 많은 유저분들이 지금 이런 일반적인 탱크 어떤 껍데기 모양이 그냥 일반적으로 보는 모습이 이런 그냥 일반적인 탱크 같은 거를 안 쓰는 이유가 뭐냐면 그 대포 있죠. 주력 화기 있죠. 이 주력 화기를 아머 바깥으로 내놓는 거는 치명적입니다. 그죠? 어떻게 하더라도 어떤 식으로 만들더라도 아머를 쓰겠다라는 얘기는 내 주력으로 쓰는 무기 그리고 저기 뭐지 그 연료통 그리고 이동하는 바퀴 이런 걸 보호하기 위해서 있어야 돼요. 그냥 겉에 보이는 모양을 위해서 존재하는 게 아니에요. 그거는 물론 뭐 예능용 설계를 한다거나 그죠? 아니면은 그냥 모양을 진짜 말 그대로 효율하고 상관없이 모양을 그대로 쓰겠다면 모르겠는데 실전에서 쓸 탱크는 저렇게 하시면 안 돼요. 진심으로. 왜냐하면은 상대 입장에서 생각을 해보세요. 아머 작업해 놓은 거랑 아무 상관없이 그냥 상대 화기, 상대 무기 있는 포탑 저것만 부시면 그냥 게임 끝이잖아요. 그런 거. 자, 마지막입니다. 마지막. 오우. 세 보이는데? 세 보이는데, 세 보이는데, 세 보이는데, 오라우! 제가 가능하면 좀 어떻게 좀 아기자기하게 재미있게 나도 해보고 싶은 방송이잖아요. 그런 욕심이 있는데 나는 그게 안 돼. 내가 지금 부신 거 가만 한 몇 초? 한 10초? 15초? 아니 그거보다는 오래 갔겠다. 한 20초 이렇게 깨버리고 그러잖아요. 자, 다 깼습니다. 보셨죠? 이렇게 해서 원탱크 올킬 끝냈습니다. 한 번도 안 졌어 나. 그죠? 패배한 거 아무것도 없이 원사이드로 그냥 싹 다 끝냈어. 물론 뭐 나만 그런 거 아니야. 다른 사람들도 그렇게 할 거야. 네, 우리 편 정리하고 요거 끝내고 여러분 어 여러분 그 제가 안 본 건 아니에요. 제가 그 여러분들 지금 채팅 올려주신 거 안 본 건 아닌데 설계도 리뷰 뭐 해달라고 한 2개, 3개 뭐 몇 개 올라온 것 같은데 정확하게 말씀드릴게요. 저는 그 약속을 한 게 있고 이게 제가 스트리밍을 그냥 삭제를 안 하고 그냥 냅두려고 그래요. 그러니까 클랜전 올키라는 영상만 딱 이렇게 업로드 하려고 그러는 거니까요. 자, 여러분 지금 여기서 방 한번 저기 뭐지 방송 중단하고 방송을 다시 열게요. 이해 가세요? 다시 제가 지금 제목이 있잖아요. 제목이 있기 때문에 요거를 지금 방송을 중단한 다음에 그냥 바로 다시 열게요. 그냥 대충 한 10분 그러니까 12시 넘기기 전에 방송 다시 엽니다. 그래서 요거는 중단을 할게요. 자, 오늘 미션 성공했습니다. 원탱크로 상대 클랜 올킬하기. 방송 종료하겠습니다. 다시 열게요. 세 번째로 갑니다. 세 번째 도전. 골드네? 세 번째도. 나도 골드야. 이분도 마찬가지죠. 여기는 보병사단인가? 왜 전부 다 땅 파기 설계가 돼 있지? 이 클랜에서는 이런 게 유행인가 봐요. 그쵸? 두 번째랑 세 번째는 기본적인 컨셉이라고 말씀드려야 되나? 프레임이라고 해야 되나? 비슷하죠, 그죠? 밑으로 파고드는 공격. 더하기 날탱 뒤로 넘어오는 거를 막기 위해서 뒤에다가 하나 더 그러니까 화염방사기 뒤로 달아놓은 것까지 이거는 뭐 특별히 제가 더 코멘트를 할 거는 없고 앞에 거랑 비슷하다 이런 설계가 도 다 아시겠지만
상대가 포탑형으로 지금 싸움으로 걸어왔을 때는 저런 설계가 굉장히 무섭습니다. 그냥 쉽게 그냥 뚫고 그냥 들어가면 끝나요. 그러니까 상대를 쓰러뜨리면 끝나요. 그래서 지금 현재 3회 누구야? 클랜전 열자마자 우리 편도 하고 있네? 누구야? 이영성님. 이영성님, 화이팅! 우리 편은 이겨야 돼. 그리고 이제 밑으로는 실버네. 실버를 무시하겠다는 건 아니고요. 전반적인 점수가 좀 그렇잖아요. 요것도 뭐야? 자, 일단 뜨고 일단 띄웠어. 어디갔니? 요거는 제가 요거 일단은 깨고 나서 말씀을 드릴게요. 요거는 뭐 하자는 거지? 남는 저기 로켓 포인트하고 뭐 몇 개 포인트를 이거는 특별한 의미가 있는 것 같지는 않고 방어용으로 앞에 달아. 이거 그러니까 이거 공격용이구나. 공격할 때 왜 날아가서 한 방 때릴 수 있는 설계가 추가가 되어 있네요. 전체적인 프레임은 비슷한. 제가 그동안에 계속 낮추다가 오늘 저기 뭐지 어제 오늘 사이에 그냥 좀 제대로 좀 싸웠어요. 여러분들은 모르시지만 뭐 영상으로 어떻게 기록으로도 안 남겼습니다만 제가 전세계 10위 안에 들어갔다가 또 자고 일어나서 지금 깎인 겁니다. 그러면 자 이제 얘기 다 끝났고 갑니다. 뭐하러? 상대 클랜 하나 깨부시러. 물론 실패할 수도 있고 난 모르지. 그냥 갈 거야. 클랜전 시작하고 바로 들어갑니다. 저는 상대편 마스터부터 친다. 제 탱크는 지난번하고 똑같이 뭘로 합니까? 그냥 궁극기로 갑니다. 왜냐하면 얘가 나한테 제일 편하니까. 왔니? 왔구나. 뭐 이것저것 많이 달아놨네. 어설프게. 제가 말씀드렸다시피 지금 이 탱크 주력으로 쓰는 무기가 곡사포잖아요. 곡사포로 근접전을 하겠다 말씀드렸죠. 등치는 조그맣게 하는 게 더 나아요. 지금 보니까 곡사포를 앞에 달았고 뒤에 슈퍼탱크포도 달아놓은 것 같은데 뭐 기관총도 보이고요. 그래갖고 포를 이것저것 이렇게 해 둔 것 같은데 이거는 근접전을 염두에 두고 싸운 설계라고 보기에는 조금 아쉽네요. 상대 탱크 평가를 하자면 상대 탱크는 지금 차라리 이럴 거면 갖고 있는 포인트 전부 다 그냥 곡사포, 소형 곡사포로 때려서 다 모아놓는 게 화력 더 세요. 집중할 수 있는 화력은 더 세요. 어차피 근접인데 슈퍼탱크포 써서 사정거리 조금 더 긴 거를 둘 필요는 없죠. 그쵸? 그래서 근접으로 갈 거면 아예 스파이크 이하 그냥 완전 진짜 근접 무기 쓰던가 그게 아니면 화염방사기 그거보다는 내가 좀 공간을 두고 싸우고 싶다. 소형 곡사포 그거보다 더 긴 거는 의미 없어요. 거기까지 하고 일단 손쉽게 1승 챙겨기 때문에 또 두 번째로 갑니다. 이런 게 더 나아요. 이런 게 굳이 얘기하자면 지금 방금 전에 싸웠던 상대 클랜 1위 하고 있는 저기 뭐지 설계보다 근접전으로 하려 그러면 이렇게 작고 컴팩트하게 하는 게 훨씬 더 좋습니다. 덜 맞잖아요. 물론 뭐 내가 이기겠지만 내가 이기겠지만 그러니까 덜 맞기 때문에 때리는 내 입장에서도 이제 조절을 살살 해야 되잖아요. 그쵸? 오래 버틴다고요 얘가. 그리고 이 친구는 작게 파고 들어가는 거 대신에 또 어떤 설계까지 겹쳤느냐 안 보이냐 안 보여도 체력과 깎이는 것만 갖고 이렇게 그냥 싸워요. 저는 가끔 화면이 이렇게 잡힐 때가 있는데 그냥 싸워요. 어디 갔니? 어디 갔니? 그냥 왔다 갔다 하다 보면 알아서 때리더라고. 또 이겼죠? 너무 싱거운가요? 또 한번 잠깐 기다릴까? 너무 싱거워요? 너무 싱겁게 이기나? 잠깐만 말씀을 드리자면 두 번째 탱크가 근접전으로 하기에는 더 좋은 거예요. 근접전으로 하기에도 더 좋고요. 그리고 살짝 말씀드리자면 두 번째 탱크는
날탱 있죠. 날라서 뒤로 덤비는 것도 한번 막을 수 있게. 그죠? 화방도 뒤쪽으로 달아놨고 스파이크도 뒤에 끼워놨잖아요. 그러니까 저분은 좀 당한 거야. 그리고 다시 들려요? 말하는 거 들려요? 말하는 거 다 들리세요? 제가 10초 잠깐 기다릴게요. 말하는 게 일단 들리는지 아닌지만 제가 확인을 하면 제목대로 그냥 바로 갑니다. 제가 무슨 저기 고퀄리티 그런 걸 쓰는 게 아니고 그냥 저기 뭐지? 그냥 주는 거 있죠. 그냥 핸드폰 사면 주는 거. 저는 그냥 그걸 마이크로 쓰는 사람이기 때문에 작게 들리는 거는 어떻게 솔직히 제가 못 해드리고요. 그냥 그러니까 이제 좀 집중해서 들으실 수 있으면 집중해서 그냥 들으실 수 있으면 오늘 제가 방송을 갑자기 킨 이유가 제가 방금 전에 올킬 하는 영상 올려놓고 제가 다시 보니까 막판 2개를 제가 화면을 가린 채로 그냥 혼자 그냥 깨고 말았더라고요. 그래서 다른 거 없어요. 오늘은 확실하게 다 보여드립니다. 지금 제 다크 엘릭서 1700 보이시죠? 나 저거 다 쓰기 전에 상대 클랜 격파한다 오늘. 오늘 그러려고 하는 거예요. 그것만 보여드려요. 그게 목표예요. 자, 그럼 준비되셨습니까? 그래서 뭐 영상이 뭐 특별히 더 재미가 난다거나 아니거나 뭐 저는 재미있는 영상을 보여드리는 게 오늘 지금 이거 하는 목표는 아니에요. 목표는 아니기 때문에 말씀드렸다시피 올킬 도전으로 갑니다. 올킬 도전. 자, 채팅은 미리 말씀드리지만 제가 다 못 보기 때문에 그냥 클랜 태그 좀 주세요. 까지는 좀 해드릴게요. 보이세요? 클랜 태그 제가 한번 써드릴게요. 봅시다. SR 뭐였는데요, 내게? SR X 4 X TT I 싸우려면 오일이 지금 1500은 갖고 있어야 올킬이 가능할 거 아니에요. 근데 지난번에 하니까 다크 헬릭스 채우는 것 때문에 막 왔다 갔다 하고 제가 그것 때문에 화면을 가린 게 내가 그냥 걸려. 그래서 그냥 한 방에 가려고 지금 제 랭킹 점수 보이시죠? 2382 자랑하려고 하는 게 아니라